건조가 원인 상태라면 마른 기침의 강력한 원인 행동은 바로 구강호흡입니다. 코는 공기를 85%로 가습하고 이물질을 걸러주는 역할을 하지만 입은 이런 기능이 없습니다. 입으로 숨을 쉬면 차갑고 건조한 공기가 바로 기도로 들어가 호흡기를 자극합니다. 편도선염, 인후염, 기관지염, 폐렴, 천식 등 5만 가지 호흡기 병과 또한 마른 기침을 일으킵니다. 수면 중 마른 기침도 구강호흡으로 인한 증상입니다. 입을 벌리고 자는 습관은 밤새 기도가 건조해지는 원인이 되며 마른 기침, 헛기침, 사례기침, 쉰 목소리, 목소리 변화 등으로 심해집니다.